네, 반갑습니다. 부유코리아 구독자 여러분, 여기는 진짜 산기슭에 있는 현장인데, 요렇게 요 주인분만의 작은 냇가 계곡이 요래 있고요. 요렇게 냇물이 요래 흐르고, 여기는 체험장 하우스고요. 나중에 여기 뭐 염색이나 막 그런 걸 하시기 위해서 아마 하시는 것 같은데, 지름은 15m, 가운데 높이는 6m. 여기도 텐텐지 압축솜 솔라가드로 시공을 할 거고요. 샤시도어 3개, 창문 6개 이렇게 시공할 예정입니다. 주인분께서 이제 돌을 이제 평탄을 맞추기 위해서 많이 까셨는데 안 들어가는 부분이 상당히 많습니다. 이게 안 들어가도 일단 일정 깊이는 한 2-3cm 들어가게 되면 나중에 어차피 가로대가 묶이기 때문에 심화 걱정은 없기 때문에 안전합니다. 본 구조 특성상 사방형 구조라서 일단은 모든 구조가 안녕하세요. 부유코리아입니다. 이번 영상은 경상북도 봉화에 위치한 돔하우스 설치 영상입니다. 지름 15m, 높이 6m, 측고 1.5m이며 피복제는 텐텐지 압축솜 솔라가드로 작업하였습니다. 옵션으로는 샤시도어 2개, 샤시창 6개, 벤츄레이터를 설치하였습니다. 돔하우스는 곡선형 지붕과 연결된 아치 형태로 설계되어 바람의 힘을 고르게 분산시켜줍니다. 태풍이나 강풍이 자주 발생하는 지역에서도 구조적으로 흔들림이나 파손 위험이 낮아 기존 직선형 구조보다 훨씬 더 견고하고 안전합니다. 또한 장기간 유지 보수가 적고 곡선형으로 연결되어 있어 공간 활용도가 높은 것이 장점입니다. 디자인적으로도 보기에 좋아 전시 목적이거나 체험형 공간으로도 많이 사용합니다. 이처럼 도명 비닐하우스는 구조적인 안정성과 실용성을 모두 갖춘 스마트한 선택입니다. 튼튼하고 효율적인 하우스를 찾고 계신다면 돔 구조가 해답이 될 수 있습니다. 견고함과 실용성, 디자인까지 모두 갖춘 도명 하우스. 지금 직접 경험해보세요. 궁금하신 점은 언제든 문의 주세요.